హాయ్ హలో ఎస్ఆర్ బర్డ్స్ తెనాలి. ఈరోజు టాపిక్ వచ్చి స్మాల్ కన్నూర్ అండి. పైనాపిల్ తేముడు బర్డ్ మీరు చూడవచ్చు వీడియోలో. ఫ్రీ ఫ్లయింగ్ చేస్తుంది. పిలిస్తే వచ్చి హ్యాండ్ మీద నుంచి ఉంటుంది. వాళ్ళు తేముడు చేసుకున్నారని దీన్ని సింగిల్గా ఉందని చెప్పి ఇచ్చేస్తాను అంటున్నారు. ఎవరికైనా తేముడు బర్డ్ ఇంట్రెస్ట్ ఉంటే మన ఎస్ఆర్ బర్డ్కి కాంటాక్ట్ అవ్వండి. మీకు తక్కువ ప్రైస్లు ఇప్పిస్తానండి. మనకు తెలిసిన కస్టమరే సేల్ చేసి పెట్టమన్నారు, అందుకే వీడియో చేసి పెడుతున్నాను. మీకు ఎవరికైనా ఇంట్రెస్ట్ ఉంటే కాల్ చేయండి. థ్యాంక్ యూ.